हेलो एवरीवन, वेलकम टू पाइथन लाइफ यूट्यूब चैनल। फर्स्ट टाइम मन चैनल विजिट चेस्ते चैनल लो उन्ना कंटेंट चूडंडि। 30 प्लस फ्री सॉफ्टवेयर कोर्सेस अनेवि मन चैनल लो प्लेलिस्ट लो अवेलेबिलिटी उन्नायि। सो मीरु एदैना ओक सॉफ्टवेयर कोर्स अनेदि तेलुगु लांग्वेज लो नेर्चुकोवालनुकुंटे फ्री गा अयिते मन चैनल लो नेर्चुकोवच्चु। पाइथन लाइफ तेलुगु अनि यूट्यूब लो सर्च चेस्ते 283K सब्सक्राइबर्स उन्न चैनल मन चैनल अनि ఇక్కడ ప్లేలిస్ట్ మీద క్లిక్ చేస్తే మీకు సాఫ్ట్వేర్ కోర్సెస్ అన్ని అవైలబిలిటీ లో ఉంటాయి। సో ఇన్ఫర్మేషన్ అది మీకు యూస్ఫుల్ గా ఉంటే మీ ఫ్రెండ్స్ తో అయితే షేర్ చేయండి, అలాగే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి। అండ్ ఈ రోజు టాపిక్ వచ్చేసరికి హౌ టు సెర్చ్ జాబ్స్ ఇన్ లింక్డ్ఇన్। లింక్డ్ఇన్ వెబ్‌సైట్ లో జాబ్స్ ఎలా సెర్చ్ చేయాలో ఈ రోజు వీడియోలో అయితే మనం తెలుసుకుందామండి। సో వీడియో అనేది స్కిప్ చేయకుండా లాస్ట్ వరకు అయితే చూడండి। అండ్ ఫస్ట్ టైం ఎవరైతే మన ఛానల్ ని విజిట్ చేశారో సబ్స్క్రైబ్ అయితే చేసుకోండి। అండ్ వీడియో అనేది మీ ఫ్రెండ్స్ తో కూడా షేర్ చేయండి। సో టాపిక్ లోకి అయితే వెళ్దాం। सो लिंक्डइन लो जॉब सर्च चेयालंटे फस्ट मनकि लिंक्डइन अकाउंट अयिते उंडालंडि। सो एवरिकैते लिंक्डइन अकाउंट लेदो सो वाळ्ळैते क्रियेट चेसुकोंडि मी जीमेल आईडी तो आर् मी मोबाइल नंबर तो ओक लिंक्डइन अकाउंट अयिते क्रियेट चेसुकोंडि। सो मी लिंक्डइन अकाउंट क्रियेट चेसुकुन्न तर्वात मीरु एदैते जॉब सर्च चेयालनुकुंटुन्नारो लिंक्डइन लो लेफ्ट सैड टाप सर्च कनिपिस्तुंदि कदंडि, इक्कड नुंडि मीरु जॉब सर्चिंग अनेवि स्टार्ट चेयोच्चु। फर् एग्जांपल नेनु कोने जॉब्स अनेवि सर्च चेस्तानु चूडंडि। सो इक्कड पैथान डेवलपर, सो पैथान डेवलपर अनि चेप्पि नेनु इक्कड सर्च चेस्तानु। पैथान डेवलपर संबंधी जॉब्स अने मन इक्कड़ डिस्प्ले अयिंदि। सो पैथान डेवलपर्स पैथान डेवलपर विथ डिजांगो। सो इक्कड़ कोई फिल्टर ऑप्शन्स उंटायंडि। फर् एग्जांपल चूडंडि इक्कड़ जॉब सेलेक्ट चेस्तुन्ना। सो जॉब सेलेक्ट चेसिन तर्वात मनकु ओन्ली जॉब्स अनेवि डिस्प्ले अवुतायि। इक्कड़ चूडंडि पैथान डिजांगो डेवलपर वर्क फ्रम होम अयिते उंदि। सो इक्कड़ डीटेल्स चूसुकोंडि। सो एक्सपीरियंस वच्चेसरिकि 6 प्लस इयर्स एक्सपीरियंस अंडि। सो सैलरी वच्चेसरिकि बेस्ड ऑन एक्सपीरियंस। सो अट्लागे एक्सपेक्टेड नोटिस पीरियड कूडा मेंशन चेशारु, शिफ्ट यूएस फुल शिफ्ट अंडी 9 पीएम टू 6 पीएम। अलागे आपर्चुनिटी टाइप वच्चेसरिकि रिमोट अंड प्लेस टाइप कॉन्ट्रैक्चुअल। सो अलागे मीरु इंका किंद चूसुकुंटे रोल्स अंड रेस्पॉन्सिबिलिटीज अनेवि क्लियर गा मेंशन चेसि उंटायि। सो एक्सपीरियंस कैंडिडेट्स कावालनुकुन्न वाळ्ळु इक्कड मीकु अप्लाई क्लिक चेस्ते मीरु जॉब्स कैते अप्लाई चेयोच्चुंडि। सो लिंक्डइन लो एक्सपीरियंस कैंडिडेट्स के कादंडि, फ्रेशर्स कूडा जॉब आपर्चुनिटीज अनेवि उंटायि अंड इंटर्नशिप चेयालनुकुन्न वाळ्ळु कूडा जॉब आपर्चुनिटीज अयिते उंटायि। इक्कड मीकु एक्सपीरियंस लेवल कनिपिस्तुंदि कदंडि फिल्टर ऑप्शन्स लो, एक्सपीरियंस लेवल कड़ा क्लिक चेसी इक्कड इंटर्नशिप कावालनुकुंटे इंटर्नशिप क्लिक चेयोच्चु, लेदु मीरु फ्रेशर्स लेदंटे 1 इयर एक्सपीरियंस उन्न वाळ्ळु एंट्री लेवल क्लिक चेयोच्चुंडि। सो नेनु एंट्री लेवल अयिते नेनु क्लिक चेस्तुन्ना। सो शो रिजल्ट्स, सो मीकु इक्कड कोन्नि रिजल्ट्स अनेवि डिस्प्ले अवुतायि। सो इक्कड ఎప్పుడు పోస్ట్ చేశారు కూడా కనిపిస్తుందండి। సో చూస్తే ఇక్కడ చూడండి 1 అవర్ బ్యాక్ అయితే పోస్ట్ చేశారు పైథాన్ డెవలపర్ కింద। సో ఇక్కడ క్లిక్ చేసిన తర్వాత సో ఈజీ అప్లై ఉంది కదండి, ఈజీ అప్లై ఆప్షన్స్ ఉన్న జాబ్స్ అన్నిటికి కూడా జస్ట్ ఈజీ అప్లై క్లిక్ చేసి మన రెజ్యూమ్ అప్లోడ్ చేస్తే సరిపోతుందండి। ఈ జాబ్ కి అయితే మన అప్లికేషన్ సెంట్ అవుతుంది అన్న। అలాగే ఇక్కడ మనం హైరింగ్ టీమ్ ని కూడా చూడొచ్చు। అలాగే అబౌట్ ద జాబ్ రెస్పాన్సిబిలిటీస్, విల్ వర్క్ యాజ్ అ సాఫ్ట్‌వేర్ ఇంజనీర్ విత్ అవర్ క్లియర్ స్టాక్ టీమ్। సో అలాగే మనం ఇక్కడ స్కిల్స్ కూడా మ్యాచ్ అవుతున్నాయో లేవో చెక్ చేసుకోవచ్చు। సో మన స్కిల్స్ అనేవి ఇక్కడ మ్యాచ్ అవ్వకపోతే స్కిల్స్ అనేవి యాడ్ కూడా చేసుకోవచ్చండి। యాడ్ స్కిల్స్ కడ క్లిక్ చేసి మన స్కిల్స్ అనేవి కూడా యాడ్ చేసుకోవచ్చు। సో క్వాలిఫికేషన్ చూసుకుంటే బ్యాచిలర్ ఆఫ్ ఇంజనీరింగ్ లేదంటే బీటెక్ అయితే అడుగుతున్నారండి ఐటిఆర్ కంప్యూటర్ సైన్స్ లో। సో ఎక్స్‌పీరియన్స్ వచ్చేసరికి అట్లీస్ట్ 2 ఇయర్స్ ఎక్స్‌పీరియన్స్ ఉండాలండి, హ్యాండ్స్ ఆన్ ఎక్స్‌పీరియన్స్ ఇన్ పైథాన్। సో అలాగే మస్ట్ హావ్ సో ఆబ్జెక్ట్ ఓరియెంటెడ్ ప్రోగ్రామింగ్, ఊప్స్ కాన్సెప్ట్ మీద కాస్త నాలెడ్జ్ అయితే ఉండాలంటారు। సో ఫ్రెషర్స్ కూడా అప్లై చేయొచ్చు అంటే అప్లై చేయొచ్చండి, మీ రెజ్యూమ్ అనేది కాస్త వెయిటేజ్ ఉంటే గనక షార్ట్ లిస్ట్ అవ్వే ఛాన్స్ ఉంటుంది। सो इंको डोन इकट्ड 2 hours बैक इंको जॉब पोस्टी। सो पैथान प्लस व्यू जीएस डेवलपर अड़ा। सो दी एक्सपीरियंस वे सर की 1 or 2 years एक्सपीरियंस अड़ा पैथान डिजांगो का व्यू जीएस का। सो इक रिक्वायरमेंट्स चूसको अलग रेस्पॉन्सिबिलिटीज चूसको। सो मिनिमम 2 years एक्सपीरियंस अड़ा फुल स्टैक डेवलपर मैद पैथान अंड रिएक्ट जीएस। सो अलगे सॉलिड नॉलेज ऑफ वेब टेक्नोलॉजीज लाइक एचटीएमएल सीएसएस जावास्क्रिप्ट। सो एवरैते वेब डेवलपमेंट इंट्रेस्ट उन्नारो सो ई जॉब कैते मीरु अप्लाई कूडा चेसुकोवच्चुंडि। सो ओन्ली पैथान वेब डेवलपमेंट कादंडि, सो इंका चाला उंटाय डेटा साइंस गानी रियाक्ट डेवलपर कूडा उंटुंदि। सो चूद्दाम रियाक्ट डेवलपर कूडा। सो इंटर्न्स कावालंटे इंटर्न्स कूडा सेलेक्ट चेसुकोवच्चु। सो इक्कड मनकि रीसेंट गा पोस्ट चेसिन चूद्दामंडि, रियाक्ट डेवलपर 7 hours बैक पोस्ट चेशारु। सो इदि क्लिक चेस्ते ईजी अप्लाई ऑप्शन कनिपिस्तुंदि कदंडि। सो ईजी ऑप्शन कूडा क्लिक चेस्ते मन रिज्यूम अनेदि डैरेक्ट गा अप्लोड चेयोच्चुंडि। सो ई जॉब पोस्ट कैते मन रिज्यूम अनेदि सेंट अवुतुंदि। सो ఇక్కడ కూడా 2 ఇయర్స్ ఎక్స్‌పీరియన్స్ అడుగుతుందండి। సో 2 ఇయర్స్ ఎక్స్‌పీరియన్స్ అడుగుతుంది అండ్ ఏదైనా ఒక ఫ్రేమ్‌వర్క్ రావాలంటున్నారు। సో యాంగులర్ ఫ్రేమ్‌వర్క్ గనిలా। సో మీరు రోల్స్ అండ్ రెస్పాన్సిబిలిటీస్ అలాగే జాబ్ డిస్క్రిప్షన్ ఇయని జాతక చదువుకొని మీరైతే జాబ్స్ అనేవి అప్లై చేయొచ్చండి। సో ఇంటర్న్‌షిప్స్ కి అప్లై చేద్దాం అనుకుంటే ఇంటర్న్‌షిప్స్ క్లిక్ చేసి షో రిజల్ట్స్ క్లిక్ చేయడమేనండి। సో ఇక్కడ చూడొచ్చు, సో ఫుల్ స్టాక్ డెవలప్‌మెంట్ ఇంటర్న్ అడుగుతున్నారు। సో 8 అవర్స్ బ్యాక్ అయితే జాబ్ అనేది పోస్ట్ చేశారండి। సో ఈజీ అప్లై ఉంది। సో మీ రెజ్యూమ్ అనేది అప్లోడ్ చేయొచ్చు। అలాగే అబౌట్ ద జాబ్ చూడండి అండ్ జాబ్ డిస్క్రిప్షన్ కూడా చూడండి। ఇఫ్ యు ఆర్ ఎ మెరన్ స్టాక్ ఆర్ ఫుల్ స్టాక్ డెవలపర్ విత్ స్ట్రాంగ్ టెక్నికల్ ఎక్స్‌పీరియన్స్ దెన్ యు కుడ్ బి బెస్ట్ ఫిట్ ఫర్ ద రోల్।
సో మీకు ఎవరికైనా మెర్జ్ స్టాక్, సో మెర్జ్ స్టాక్ ఐడియా ఉంది కదండి, మ్యాంగో డిబి, ఎక్స్ప్రెస్ జిఎస్, రియాక్ట్, నోట్ జిఎస్, సో దీని మీద మీకు నాలెడ్జ్ ఉంటే కనుక ఈ జాబ్కి అయితే అప్లై చేయొచ్చు అండి. అలాగే రోల్స్ అండ్ రెస్పాన్సిబిలిటీస్ కూడా చూడొచ్చు. సో ఈ జాబ్ వచ్చేసరికి ఇంటర్న్షిప్ అండి. సో ప్రిఫర్డ్ క్వాలిఫికేషన్స్ వచ్చేసరికి ప్రయర్ ఎక్స్పీరియన్స్ ఆర్ ఇంటర్న్షిప్ ఇన్ మెరైన్ స్టాక్ సాఫ్ట్వేర్ డెవలప్మెంట్, ఎక్స్పీరియన్స్ వర్క్ విత్ రెస్ట్ బేస్డ్ ఏపీఎస్, ఎక్స్పీరియన్స్ ఇన్ యూఐ యూఎక్స్. అలాగే పొజిషన్ కూడా చూడొచ్చు అండి, ఫుల్ స్టాక్ డెవలపర్. సో ఈ ఇంటర్న్షిప్ వచ్చేసరికి 2 మంత్స్ అండి. అలాగే లొకేషన్ రిమోట్ అండ్ కంపెన్సేషన్ కూడా ఇస్తున్నారు, 2000 to 5000 పర్ మంత్ అయితే ఇస్తున్నారు. ఇంటర్న్షిప్స్ లో ఉన్న బెనిఫిట్ ఏంటంటే మీకు రియల్ టైమ్ వర్క్ ఎక్స్పీరియన్స్ అనేది మీరు ఇంటర్న్షిప్స్ లో అయితే మీరు గెయిన్ చేయొచ్చండి. అట్ ద సేమ్ టైం ఇంటర్న్షిప్స్ లో మీ పెర్ఫార్మెన్స్ అనేది బాగుంటే సో ఇంటర్న్షిప్ కండక్ట్ చేసిన కంపెనీ వాళ్ళే మిమ్మల్ని హైరింగ్ కూడా తీసుకుంటారు. సో ఇంటర్న్షిప్స్ అనేవి సో చాలా బెనిఫిట్స్ అండి. సో ఫ్రెషర్స్ ఎవరైనా ఉన్న వాళ్ళు లేదంటే 1 or 2 ఇయర్స్ కెరీర్ గ్యాప్ వచ్చిన వాళ్ళు కూడా సో ఫస్ట్ ప్రిఫరెన్స్ అనేది ఇంటర్న్షిప్స్ కి అయితే ఇవ్వండి. సో ఇంటర్న్షిప్స్ లో మీకు రియల్ టైమ్ ఎక్స్పీరియన్స్ వచ్చిన తర్వాత స్టార్ట్అప్ కంపెనీస్ కానీ లేదంటే ఎంఎన్సీస్ కంపెనీస్ కానీ మీరు అయితే అప్లై చేసుకోవచ్చు. సో అలాగే ఫిల్టర్ ఆప్షన్స్ లో డైరెక్ట్ ఈజీ అప్లై ఉంది. సో ఈజీ అప్లై క్లిక్ చేస్తే ఓన్లీ ఈజీ అప్లై జాబ్స్ అయితే మనకి పోస్ట్ చేస్తాయి. అలాగే డేట్ పోస్టెడ్, సో రీసెంట్ టైమ్స్ లో పోస్ట్ చేసిన జాబ్స్ అనేవి మనం ఎక్కడి నుంచి చెక్ చేయొచ్చండి. సో లింక్డ్ఇన్ లో జాబ్స్ అనేవి ఎలా సెర్చ్ చేసుకోవాలో మీకు అయితే ఒక ఐడియా వచ్చింది అనుకుంటున్నా. అండ్ ఎవరైనా డౌట్స్ ఉంటే ఒకసారి కింద కామెంట్ సెక్షన్ అయితే మెన్షన్ చేయండి. అండ్ ఎవ్రీడే జాబ్ అప్డేట్స్ అనేవి మన పైథాన్ లైఫ్ టెలిగ్రామ్ గ్రూప్ లో అయితే పోస్ట్ చేస్తున్నాం అండి. టెలిగ్రామ్ గ్రూప్ ఒక లింక్ అనేది కింద డిస్క్రిప్షన్ లో అయితే ప్రొవైడ్ చేస్తున్నాం. సో ఎవరైతే జాబ్ కోసం సెర్చ్ చేస్తున్నారో సో వాళ్ళు మన టెలిగ్రామ్ గ్రూప్ లో అయితే జాయిన్ అవ్వండి. అండ్ మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. టెలిగ్రామ్ గ్రూప్ ఒక లింక్ అనేది కింద డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తున్నాం, ఆ లింక్ క్లిక్ చేసి మన గ్రూప్ లో అయితే జాయిన్ అవ్వచ్చు. అండ్ ఫుల్ స్టాక్ పైథాన్ ప్రోగ్రామింగ్ కోర్స్ అయితే అవైలబిలిటీలోకి తీసుకొచ్చారండి. ప్రెసెంట్ ఈ కోర్స్ అనేది రికార్డెడ్ కంటెంట్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఎన్రోల్ అవ్వాలనుకుంటే లింక్ అనేది కింద డిస్క్రిప్షన్ లో అయితే ప్రొవైడ్ చేస్తున్నాం. లింక్ క్లిక్ చేసి ఇక్కడ ఎన్రోల్ నౌ అనే ఆప్షన్ క్లిక్ చేస్తారండి, మీరు ఎన్రోల్ అవ్వచ్చండి. అండ్ డెమో క్లాస్ అటెండ్ అవ్వాలనుకున్న వాళ్ళు వాచ్ డెమో క్లాస్ క్లిక్ చేయండి. మీ డీటెయిల్స్ అనేవి ఫిల్ చేసి సబ్మిట్ చేస్తే డెమో క్లాస్ కి అయితే ఎలిజిబిలిటీ అవుతారు. స్క్రీన్ పైన మీకు కోర్స్ డీటెయిల్స్ అనేవి మీరు చూడొచ్చండి. కమ్యూనిటీ సపోర్ట్ 24/7 ఉంటుంది. అండ్ మీరు ఫీ స్ట్రక్చర్ కూడా చూడొచ్చు. అండ్ లైఫ్ టైం రికార్డెడ్ కంటెంట్ యాక్సెస్ ఉంటుందండి. సో ఎటువంటి లిమిటేషన్స్ అనేవి లేదు. కోర్స్ డీటెయిల్స్ కూడా స్క్రీన్ పైన అయితే మీరు చూడొచ్చండి. అండ్ కోర్స్ ఇంట్రొడక్షన్ ఉంటుంది, అలాగే పైథాన్ ఇంట్రొడక్షన్, అండ్ పైథాన్ ఒక ఫండమెంటల్స్, పైథాన్ ఆపరేటర్స్ గురించి. సో ఇలా పైథాన్ రిలేటెడ్ గా చాలా టాపిక్స్ అనేవి అయితే కవర్ చేయడం జరిగిందండి, బేసిక్ టు అడ్వాన్స్ లెవెల్లో. అండ్ ఎండ్ ఆఫ్ ది కోర్స్ లో మనకి ప్రాజెక్ట్స్ కూడా ఉంటుందండి. స్క్రీన్ మీద కనిపిస్తున్న ప్రాజెక్ట్స్ అనేవి చేస్తాం. రైల్వే టికెట్స్ రిజర్వేషన్ సిస్టమ్, అలాగే బ్యాంక్ ట్రాన్సాక్షన్ మేనేజ్మెంట్ సిస్టమ్, సూపర్ మార్కెట్ బిల్ జనరేషన్ సిస్టమ్. సో ఇట్లా ప్రాజెక్ట్స్ అనేవి అయితే కంప్లీట్ చేసిన వాళ్ళకి మేము సర్టిఫికేషన్ అనేది కూడా ప్రొవైడ్ చేస్తున్నాం అండి పైథాన్ లైఫ్ నుండి. సో ఏమైనా డౌట్స్ ఉంటే ఇక్కడ కాంటాక్ట్ సపోర్ట్ ఉంటుందండి. సో కాంటాక్ట్ అస్ క్లిక్ చేస్తే మీకు ఈ స్క్రీన్ మీద కనిపిస్తున్న నెంబర్స్ కి అయితే మీరు కాంటాక్ట్ చేయొచ్చు. సో ఏమైనా డౌట్స్ ఉంటే ఒకసారి కింద కామెంట్ సెక్షన్ అయితే మెన్షన్ చేయండి. అండ్ కోర్స్ రిలేటెడ్ గా ఏమైనా డౌట్స్ ఉంటే ఈ కాంటాక్ట్ నెంబర్స్ కి అయితే కాంటాక్ట్ అవ్వచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ పైథాన్ లైఫ్ యూట్యూబ్ ఛానల్. థ్యాంక్ యూ.